วัสดีจ้าพี่น้อง สุผู้สุคนเนาะ อยู่กับช่องเกษตรอีสานเมืองยโสจ้า เลี้ยงงัวคือเก่าดอกพี่น้องเอ้ย ปล่อยงัวจ้า ได้เวลาปล่อยแล้ว ขังคอกมาโดนเนาะพี่น้อง นี่ก็ได้เวลาปล่อย ปล่อยเล็มหญ้าจ้า หญ้าก็อึดแล้วเด้บาด เริ่มอึดหญ้าแล้ว เพราะว่าเกี่ยวข้าวแล้วสิก็ลมว่อยๆ เนาะพี่น้อง จักหน่อยก็แล้งบาดนี้นี่ ฝนบ่ตกก็หญ้าก็บ่โป่งแล้วจ้า บาดนี้อึดหญ้า บ่มีน้ำใส่ก็หญ้าก็บ่โป่งแล้วจ้า มาหน่อยก็หลาย กำพร้าด้วยนี่ หนูกำพร้า แต่หนูก็โตอยู่นะลูก อันนี้คือบ่ให้จับ ฮะ แต่เก่าคือให้จับดีแท้ ซุมขี้ดื้อก็ผูกไว้เนาะ ขี้ดื้อก็ผูกไว้ตามขี้ดื้อ ลางเทื่อก็หลงงัว จักตัวใดเป็นตัวใด นี่ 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 เอ้า หลงโตตัว แม่นตัว วาสนาตัว หลงเลยพี่น้อง ถืกผูกบ่ตุ๊กกี้ ใกล้คลอดแล้วจ้ะ สาวตุ๊กกี้ มันดื้อ ก็จะผูกไป บ่มีดอกพี่น้องเอ้ย แห้งคักแห้งแน่แล้วบ่ะ ถ้าฝัน ถ้าฝัน เบิ่งนี่เด้อจ้า ฝากกดติดตาม กดไลค์ กดแชร์ให้นี่เด้อจ้าเด้อ ช่องบ้านๆ จ้า มีหยังถ่ายหยังก็เอาลง บ่ค่อยได้ไปตัดจ้า ลงสดๆ เลยเนาะพี่น้อง เสียง